人手一机，随处都有低头族，但在巴西街头看到 iPhone， 意义大不同。这个手机在巴西最好的 iPhone， 今天大概要花了3000块美金，是一个很贵的税金。这个 iPhone 很贵，所以他们喜欢保护。为了扶持国产手机，政府强加大量关税，导致苹果、三星等高阶手机在巴西售价几乎是全球最贵。巴西 iPhone 价格是台湾2倍，足以买下当地2辆100cc 的全新机车。消费者当然对高贵手机秀喵喵，像是包膜、保护壳等周边商机格外蓬勃。大概是3年前在台湾逛街的时候，光华商场那个地方有看到手机包膜，所以我觉得这个东西很特别的。那想说这个东西可能在巴西可以做得很好，所以就这样子开始。一个简单想法，配上精准眼光，台湾技术就此在巴西发扬光大。原本市场上只有便宜的萤幕保护贴，直到这位阿兵引进全机包膜，10多年过去，他这项服务至今依旧是全巴西独有。我一直想说，要做一个高级的品牌，那我觉得巴西人也是很喜欢比较高级的东西。这位阿兵2岁就跟父母从台湾移民巴西，刚出社会时先从首饰卖起。不过中国制造崛起后，巴西产品毫无竞争力，直到回台湾接触手机配件，让他一改市场定位，锁定金字塔顶端。巴西女人她们很喜欢这种施瓦洛壳，很亮，大部分也都是这个颜色是卖的最好的。闪亮手机壳贴满原厂欧洲品牌水晶，一个要价1700巴西币，相当于新台币1万元，奢华高价，消费者趋之若鹜。打响名号后，他持续到台湾、南韩找高品质配件工厂合作，进口回巴西，挂上自有品牌。他们就是愿意，他们看好我们的公司、我们的品牌，所以他们愿意跟我们配合。做15年了，我们就是给客人每次最好的品质，这样子。在巴西路边摊随处可见台币100元不到的手机壳，但阿兵的产品定价至少10倍起跳。他的蓝海策略很快奏效，锁定高级百货、大型商场，目前全国分店已经超过70多家。人口超过2亿，广大内需让巴西到处是机会，但偏偏距离台湾太远，台商不再像当年一卡皮箱走天下，巴西业者也不会专程找台湾采购。100多公里、200公里以外，我们都还在圣保罗州里头，所以常常就是会开着公务车，就反正油加满，我们就一整天就在外头拜访客人这样。为了牵起2国商机，台湾贸协驻巴西人员总是自驾一开就是1整天。因为巴西地大，面积超过台湾230倍，任凭网络货运再方便，寄样品给官网都没有用。巴西人太爱聊天了，你光是寄 email 给他，大老板有时候不读 email 的，所以你一定要身体力行，你要出来拜访他，跟他聊天。见面3分情，谈生意用这招对讲究人情味的巴西业者特别有效。这家位于圣保罗的扣件工厂，营运超过35年，全国市占率排名前5大。Uma das aplicações é na parte da área da construção civil. Você pode colocar isso aqui para fixação das esquadrias de alumínio. Pode colocar também em boxes de banheiro, ou seja, onde tem um ataque corrosivo. 螺丝、垫片、各式扣件生产技术相对低阶，几乎到处都买得到。全球竞争下，通常价格取胜，因此厂内进口料件多半来自中国和印尼。
台湾厂商能打进巴西供应链，就因2007年外贸协会带着巴西业者出团跨海到高雄参访扣件展。台湾产品虽然价格不漂亮，但上千种规格还能弹性客制化，让它们成为应急特殊件最佳靠山。Essas são as máquinas em 2 estágios, também de Taiwan, que fazem parafusos especiais. Essa estrutura nossa é para atender um mercado de emergência dos nossos clientes ou pequenas quantidades. A grande parte que nós trazemos realmente é a importação, que atende mais de 90% do nosso mercado de negócio. 不仅一试成主顾，10几年下来，他们合作的台湾业者越来越多，加上近年来巴西政府大推绿能，让太阳能板需求大增，而这刚好是台湾强项。不仅由台湾大量进口太阳能设备扣件，甚至买进台湾机台在地生产。Muito interessante, é uma experiência fantástica fazer negócio com taiwaneses, porque eles são confiáveis, são honestos, são verdadeiros e são bons parceiros, são pessoas agradáveis e educadas. Sinto muita confiança em fazer negócio com Taiwan. 感觉再好，品质再优异，台湾产品对巴西而言，距离、成本都缺乏竞争力。如何在半导体产业外打出另一片天？中介贸易组织参访办展，拉近台巴业者最遥远商机。